포도 향기 가득한 두수출판 한솜에서 보냈습니다. 유기농 포도를 재배하는 정의선 시인이 포도를 재배하면서 틈틈이 쓴 글들을 묶어낸 시집입니다. 포도향 가득한 나의 포도밭에서 로 시작하는 일부를 비롯하여 생명과 자연, 그리움을 표현한 5개 장으로 구성했습니다. 순수한 자연의 내음과 아날로그적 그리움이 풍겨나는 87편의 시를 수록하고 있습니다. 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.